วัสดีครับ พ่อแม่พี่น้องป้องปายสู่ทุกคน มาพ้อกับบ่าวหลัดอีกคือเก่า มาเด้อครับพี่น้อง มื้อนี้มากินรวมมิตรพี่น้อง มีผัดหอยแมลงภู่ แล้วก็ปลาหมึก ผัดปลาหมึกเหมือนกันครับพี่น้อง เป็นผัดกะเพรานะครับ บ่ได้เฮ็ดเองนะ วันนี้ซื้อร้านเก่าเจ้าเดิม เจ้าประจำ มาพี่น้องมา บ่ได้อยู่ไกลอยู่ไกล มากินนำบ่าวหลัดนี่ ข้าวเหนียวเต็มติ๊บคือเก่า มา ผักกะสิมีน้อยมื้อนี้พี่น้อง มีแต่ผักกะหล่ำ ผักแตงกวา แล้วก็ลูกโดดนี่ แซ่บๆเลย กำลังหิวข้าวพอดี มา มาพี่น้องมา คำใดแฮงหมานคำใหญ่เลย เพื่อพี่เพื่อน้อง ใบกะเพรา คักๆเลย ปลาหมึกชิ้นใหญ่เลย ปลาหมึก ใบกะเพรา แซ่บสุดยอดเลยพี่น้อง จะได้แบบเป็นโต๊ะมาเห็น แต่บ่มีขายพี่น้อง สุดยอด สำหรับคลิปนี้ก็ขอจบไว้เพียงเท่านี้นะครับ ฝากกดไลค์กดติดตามเราเด้อพี่น้อง ขอบคุณครับ